이렇게 해서 이렇게 열고 요 구멍 있잖아. 그럼 이게는 지금 여기서 연기가 나오는 게 아니라 지금 페인트가 그래. 지금 보세요. 지금 보세요. 아, 좀 지금 보세요. 지금 보세요. 이게 안으로 들어가거든. 안으로 들어가잖아. 여기 페인트가 불이 엄청 세 보이지. 페인트가 여기 지금 뭐라 한마디로 말라야 된다, 태워야 된다더라고. 그 냄새 안 난다고. 이렇게 냄새가 나. 그러니까 이렇게 잘 타는데 여기 열어버리면 어떻게 되겠어요? 불불불 해버리는 큰일 난다. 이게 저놈들 것은 숨구멍이 우리는 밑에가 달렸는데 걔들은 여기가 달려갖고 여기서 닫고. 여기서 놔두면 여기서 불 조절이 가능하잖아. 그게 왜 그러냐면 불 조절이 잘 안 돼. 왜 그러냐면 그거 이렇게 우리는 여기 기밀이라 하고 이렇게 공기 안 들어가게 잘 해놨잖아요. 다 덮어도 공기가 들어갈 수밖에 없는 구조란 말이지. 그죠? 그러니까 어디를 막아? 이게 사람의 목이야. 목을 쬐는 거예요. 그래. 그렇잖아요. 사람이 죽죠. 불도 죽어요. 여기 이렇게 하면은 생각을 해보세요. 그러니까 여기서 적게 먹어야지. 응? 목을 재면 안 돼. 그러니까 특히 보세요. 그러면 연기 안 난다고 그러는데 여기 닫으면 연기 당연히 나지. 안 그래요? 그러면 자다가 큰일 나는 수 있어요. 그래서 나는 아예 없애는, 아예 안 만든 거야. 그 새끼들이 지하는데 저녁에 요거 이놈 닫아보고 장갑으로 이놈 장갑으로 이 장갑은 불기 하나가 없어요. 이놈 막 하고 이 보면 불이 없어요. 하고 그 사람들 말이 그래. 아침에 나와서 보십시오. 이제 이놈 왔을 때 불 켜면 열고 이놈 뚝 하나 딱 열어보시오. 히피 있는데 현재 히크하게 있는데 불 핀가 안 핀가를 검사해본다. 응? 팍 일어나 불이 나와 그 안에서. 응? 불이 나온 게 사람들이 정신을 못 차릴 거야. 아이고 정말. 불을 좀 사다 저 뒤에다 써야 되겠네요. 싸요. 그 빨간 덕지 사갖고 와 이게 진짜 뜨겁다. 한 20장 사다 써야 되겠구만. 그러니까 뭐 냉장 옮겨놓고 전기 빼버려야 돼. 불 왔다 뜨거운 물. 네, 이제 찜질하셔. 근데 올여름에 얼마나 더웠어요. 근데 그거를 못 견뎌도 이거는 견딜만 하죠. 이 열기는. 사장님 보시다냐? 희한한 거야. 요거는 이제 네. 겨울에 생명줄인 게 뜨겁다 뭐였다 우리가 알아서고 불을 끄를 그러면 배를 빡 하지 마 앞에만 쏘라고 이렇게 그냥 여기다가 싹 싸. 아니 뒤만. 그러니까 길을 싼디 여기 벽에다 보고 쏴 앞으로 보고 쏴 벽에다 붙여야지. 벽으로 예. 앞에는 필요 없고 그러면 저기요 손이 어디 뜨거운데 엄청 뜨거워. 저녁에 잠깐 맞댔을 때. 바깥으로 공기 나온가 안 나온가 봐보려고. 그러니까 나간개로 빠진 나간개로 불이 나가지. 불이 타지. 굴뚝에 연기 별로 안 날 건데?